ธิดาลาวน้อยจอมวางแผนเซอร์ไพรส์ให้พ่อภูแม่เผิ้งในวันวาเลนไทน์ที่จะมาถึงนี้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันมื้อนี้ เป็นเรื่องราวข้อมูลข่าวสารของครอบครัวศรีวิไล ความเป็นตาฮัก ความเป็นตาแพงของลูกสาวหัวแก้วหัวแหวนเพียงคนเดียวในพ่อภูและก็แม่เผิ้ง มื้อวานนี้ก็มีหลายสิ่งหลายอย่างที่เกิดขึ้น บ่ว่าจะเป็นการเซอร์ไพรส์ของขวัญวันวาเลนไทน์ชิ้นแรกที่ FC มีต่อน้องธิดาลาวอยู่ในห้องอัด ก็กลายเป็นกระแสฮือฮา เจบ่าวลาวก็ได้ทำคลิปทำข่าวบอกข่าวป่าวประกาศให้ FC แฟนคลับมากหน้าหลายตาได้ฮับได้ฮู้ได้ชมถึงการเคลื่อนไหวของครอบครัวศรีวิไลนำกัน แล้วตกมาตอนคืนมื้อวานนี้ ในช่วงขณะที่กำลังเดินอยู่หม่องใดหม่องหนึ่ง น่าจะเป็นห้างบ่ หรือว่าตลาด หรือว่าจะไปเซเว่น อีหยังจักอย่างนี่แหละ เห็นคลิปหนึ่งหลุดออกมา ซึ่งเป็นคลิปของอยู่ในช่องของน้องธิดาลาวเอง มีคนมาเซอร์ไพรส์น้องธิดาลาว น้องธิดาลาวก็เลยจัดวางแผน กลายเป็นหนูน้อยจอมวางแผน วางแผนให้พ่อภูแม่เผิ้งได้สวีทกัน ได้แสดงความฮักกันอยู่ต่อหน้ากล้อง โดยน้องธิดาลาวกับปรารถนาเป็นคนเอาดอกไม้เนาะ ดอกกุหลาบ ดอกกุหลาบหนึ่งดอก ให้พ่อภูไปมอบให้แม่เผิ้ง อยู่กลางเลย น่าจะเป็นกลางห้างกลางถนนนี่แหละ นอกจากสี่คนเขาเจ้าแล้ว ก็ยังมีอีกสามคนที่มานำกันนะ ข้อยบ่ฮู้ชื่อ น่าจะเป็นพ่อแม่ของน้องไอบ่ มานำกันน่ะ พ่อภูก็อยากเขินๆ แน่หั้นแหละ เพราะบ่ได้แสดงความฮักในวันวาเลนไทน์แบบนี้กับแม่เผิ้งนี่โดนนานมาแล้ว จนกระทั่งวันนี้มีน้องธิดาลาวจับดอกไม้มายัดใส่มือให้ แล้วก็ซุกหลังไป ให้ไปมอบดอกไม้ให้กับแม่เผิ้ง มอบดอกไม้ยังบ่แล้ว ให้ไปหอมแก้มกันตื่ม อยู่กลางถนนแบบนี้ ห้วย ก็อยากเขินอยากอายแน่จักหน่อยหนึ่งนั่นแหละ แต่ก็ปฏิเสธบ่ได้ ลูกตั้งกล้องมาแล้ว ลูกมอบดอกไม้ให้แล้ว ก็เลยเฮ็ดไปตามลูก โอ้โหย ทุกคนเลย ว่าความสนุกสนานมันจะเป็นแนวใด จะมีความเขินอายกันบ่ พ่อภูแม่เผิ้ง ให้ไปชมคลิปนี้นำกันสาก่อนทุกคน ชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป เดี๋ยวลูกจะร้องเพลงให้ เสียพอเซอร์ไพรส์ เซอร์ไพรส์บอกรักแม่ โอเค เดี๋ยวขยับ ค่ะ หันหลังก่อนค่ะ นี่ หนึ่ง สอง สาม 14 กุมภา วันวาเลนไทน์ปีนี้ เดี๋ยว คัดก่อน คัดก่อน ปกติวันวาเลนไทน์เนี่ยเขาไม่ได้ให้แต่ดอกกุหลาบนะ มันต้องมีแหวนเพชร สร้อยเพชรอยู่ข้างใน เข้าไป เดี๋ยวทีเดียว เข้าไป เดี๋ยวทีเดียว อ้าว ร้องต่อ ร้องต่อ ก็เลยจะซื้อ ทำไมมันไม่มีแต่ดอกกุหลาบซื่อๆ น่ะ ก็ไม่รู้ มันก็บ่ตื่นเต้นแล้วเนาะ มันก็บ่มี ดอกเดียวนี่ เนี่ย ถอดแหวนแม่มาใส่ เดียวเด้ ถอดแหวนแม่มาใส่ ถอดแหวนแม่มาใส่ มา หนึ่ง สอง สาม เริ่มใหม่ 14 กุมภา วันวาเลนไทน์ปีนี้ กุหลาบลูกสาว บอกคนดีว่าพี่คิดถึงสุดใจ อย่ามาปากหวาน ไม่เชื่อคำพูดพี่ชาย ที่บริสุทธิ์ บริสุทธิ์ สีแดงสีชาดสีขาวศาสนา เออ แล้วสีน้ำเงินนะนี่ สีน้ำเงิน นั้นเอาอย่างนี้ พี่ขอหอมแก้มทีหนึ่ง หอมเลย หอมเลย แล้วมึงหอมแก้มเลย น้องขอหอมด้วย เก็บเนื้อเขาละบัด พอใจหลาย พอใจหลาย เอ้า ไม่ต้อง ไหนล่ะของขวัญในดอกกุหลาบ ไม่ใช่ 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 ป้าพิมพ์กับลุงชันก็ต้องหอม ไป ไป หอมด้วย แตกยาวเลย จะหอมไม่ดู ห อมป้า ไม่ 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 เอา อ่ะหอม ไป มาร้องเพลง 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 เอา ร้องเพลง เอา โอ้ย หนึ่ง สอง สาม ประวัติศาสตร์ไทย เอา ยืมดอกกุหลาบหน่อย ใครกันไม่ได้ หนึ่ง สอง หนึ่ง สอง สาม เป็นจั่งใดทุกคนได้ชมกันแล้วหรือยัง ได้เห็นกับตา ได้ฟังกับหูแล้วหรือยัง ข้อยเบิ่งวิธีการเดินของพ่อภูก็รู้สึกว่าเขินๆ นั่นละ เขินๆ นั่นละ ทั้งแม่เพิ่งก็เขิน แต่ว่าก็จำใจ พ่อภูหอมแก้มไปปุ๊บ แม่ภูก็หอม พ่อภูหอมแก้มปุ๊บ แม่เพิ่งก็หอมตอบแทน และซ้ำบ่หนำ ปรารถนากับธิดาลาวยังฮ้องเพลงใส่ ผู้ใดฮ้องเพลงใส่ หลังจากนั้น ย้ายจากคู่พ่อภูแม่เพิ่งมาอีกคู่หนึ่ง น่าจะเป็นคู่ของพ่อแม่น้องไอซ์บ่ กุหลาบบ่มี ก็จำเป็นได้ยืมกุหลาบของแม่เพิ่งมาให้เพิ่นก่อน เนี่ย ท่านผู้ชม FC แฟนคลับ อันนี้คือความเป็นตาฮัก ความเป็นตาแพงที่มันเกิดขึ้นมื้อคืนนี้ ถึงแม้นว่า 14 กุมภายังบ่ทันมาฮอด แต่มื้อคืนนี้เขาเจ้าก็พากันเฮ็ด พากันเซอร์ไพรส์ก่อนล่วงหน้า เพราะว่าฮอดมื้อนั้นมานี่อาจจะบ่ได้ฉลองนำกัน เพราะจะต้องได้เดินทางยาว เดินทางยาวเพื่อจะไปขึ้นคอนเสิร์ตในวันที่ 15 แม่นบ่ 15 เดือนกุมภานี่ สถานที่งานบุญเดียวกันกับอาจารย์เฉลิมพล มาลาคำก็ได้ไปร่วมคือกัน แต่ว่าคนละมื้อ ท่านผู้ชม หลังจากคลิปนี้ถูกเล็ดลอดออกมา ป๊า FC แฟนคลับเข้ามาแสดงความคิดความเห็นต่างๆ นานา บอกว่า ลูกสาวก็ได้ เฮ็ดให้พ่อแม่เขินแท้ ว่าซั่น คนนี้บอกว่า ไม่รักได้ไง เด็กน้อยคนนี้สุดๆ ไปเลย เนี่ย ผู้ต่อมาบอกว่า ครอบครัวนี้ไปไหน ไม่มีลิงน้อย พ่อภูกับแม่เพิ่ง เหงาแท้ๆ ครับ น่ารักแท้ ว่าซั่นเด้ ต่อมาบอกว่า ลิงน้อยดีใจ ฮ่าฮ่า ลิงน้อยเขินน่ารัก ว่าซั่นเด้ ครอบครัวสุขสันต์ มีลิงน้อยร่วมแจ่มด้วย น่าฮักมากค่ะ เนาะ น่าฮักครับ ลิงน้อยดีใจนำ ว่าซั่นเด้ น่าฮักจังเลย อีหล่าจัดให้พ่อกับแม่เนี่ย คนนี้ก็บอกว่า ลูกก็ได้ ตาฮัก ตาฮัก เบิดครอบครัวจ้า ว่าซั่นเด้ พอใจหลายธิดาลาว เบิ่งลิงน้อยยามใดก็มีความสุข ว่าซั่น น้องธิดา เก่งมาก สร้างความฮัก ความอบอุ่น ให้ผู้มีพระคุณได้ชื่นใจเนี่ย ท่านผู้ชม FC แฟนคลับ อันนี้คือส่วนหนึ่งของคำคิดคำเห็น มันมีเป็นร้อยพุ้นน่ะ 130 เนาะ น้องโพสต์มาประมาณ 12 ชั่วโมง คนกดไลค์ 1,300 คอมเมนต์เป็น 130 กว่า คนกดแชร์ก็บ่ธรรมดาเด้ 34 กว่าแชร์ นี่แสดงว่ากระแสของธิดาลาวบ่ธรรมดา สมัยก่อนน้องสิลงหยังก็บ่มีคนสนใจมากหน้าหลายตาขนาดนี้ แต่ทุกมื้อนี้ โจ้ ท่านผู้ชม ยกโป้ให้เลย นับถือ นับถือ คลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน บ่เว้ายาว พ้อกันใหม่ในคลิปหน้า เอ้ย สบายดี